วัดนี้บ่มีพระอยากอยู่ เพราะว่ามันเป็นถิ่นทุรกันดาร แต่มีพระอยู่เพียงรูปเดียว หลวงตาเฒ่าครับ พระแก่ชราหลังค่อม อยู่ประจำวัดเพียงลำพังมาโดนหลายปี ไทบ้านราว 20 กว่าหลังคาเรือน ฮู้จักกันดี ถ้าบ่จำเป็น บ่มีผู้ใดกล้าเข้าไปในวัด หลังตะเว็นตกดินครับ จนถึงมื้อนี้ จนถึงทุกมื้อนี้ หลวงตาเฒ่าได้มรณภาพ โดยโรคชราครับ ร่างของท่านถูกเผาที่เมรุน้อยๆ หลังวัด งานศพเงียบง่ายเรียบง่าย บ่มีผู้ใดกล้ามาอยู่เฝ้าคืนสุดท้าย แต่หลังจากที่วันเผาศพผ่านไป วัดแห่งนี้ก็บ่คือเก่าคือเดิม ไทบ้านที่ผ่านไปผ่านมา อยู่ใกล้ๆ วัดตอนกลางคืนครับ เล่าว่าเห็นแสงไฟวูบวาบในศาลา ทั้งที่บ่มีผู้ใดอยู่ในตอนนั้น บางคืนได้ยินเสียงสวดมนต์แผ่วเบา มาจากศาลาหม่องนั้น เสียงคนแก่สวดช้าๆ ขาดๆ หายๆ ครับ คืนหนึ่ง ไทบ้านผู้ชายในหมู่บ้านนี่แหละ เมาเหล้า เดินลัด หวังเพื่อสิกลับบ้านตอนกลางคืน เขาเห็นพระชรานั่งอยู่ข้างเมรุ ก้มหน้าเหมือนกับว่าเฝ้าไฟ เฝ้าอิหยังสักอย่างหนึ่ง คนหนุ่มยกมือไหว้ แต่ทันทีที่เงยหน้าขึ้นอีกครั้งหนึ่ง พระรูปนั้นมีแต่จีวรเก่าๆ มีแต่ใบหน้า เช้ามื้อต่อมาครับ ชายหนุ่มคนนั้นเกิดอาการป่วย เพราะว่าช็อกกับเหตุการณ์ที่เจอ โตเขานี่เย็น มือเย็น เว้านี่บ่รู้เรื่อง เว้าวนอยู่คำเดิม หลวงตา หลวงตา ยังเฝ้าวัดอยู่ ยังเฝ้าวัดอยู่ ตั้งแต่มื้อนั้นเป็นต้นมา บ่มีผู้ใดกล้าเข้าไปใกล้วัดยามค่ำอีก และบ่มีผู้ใดกล้าเผาศพที่วัดนั้นอีกเลย ไทบ้านเชื่อว่าหลวงตาเฝ้าวัดนี้ยังไปบ่ได้ไกล วิญญาณยังบ่ได้ไปผุดไปเกิด ยังคงเฝ้าวัดอยู่ โดยที่วัดนี้ท่านรัก ท่านหวงแหน แม้นที่ร่างกายถูกเผาไปแล้ว ถ้าคืนใดคุณผ่านวัดร้างกลางป่า แล้วได้กลิ่นควันธูปลอยมาไกลๆ อย่าหันกลับไปเบิ่งเด็ดขาด เพราะบางทีท่านอาจสิยืนมองคุณอยู่เงียบๆ หม่องนั้น เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ฝากกดติดตาม กดไลค์ และคอมเมนต์ใต้คลิปนี้ เป็นกำลังแรงใจให้ลุงดมครับ มื้อนี้ลุงดมลาไปก่อน สวัสดีครับ